어서오세요. 반갑습니다. 부산아집의 채널에 오신 것을 환영합니다. 오늘은 부추하고 양파 넣고 혈액순환에도 좋고 강장작용에도 좋으니까 부추무침 맛있게 해드릴게요. 부추 1,000원어치거든요. 오늘 1,000원의 행복이 되겠습니다. 부추 깨끗하게 세척해서 건져두었고요. 양파 작은 거 하나 필요합니다. 이 부추는 청열작용도 하고 정력에도 좋다고 하니까 나이 드신 분들 기력 회복에도 좋고 하니까 많이들 드세요. 부추무침 양념 속에 할게요. 초간단입니다. 멸치 액젓, 올리고당, 통깨, 고춧가루 있으면 됩니다. 쉽죠? 멸치 액젓만 맛있으면 부추무침은 아무 재료 필요가 없습니다. 세척한 부추 다 넣어줄게요. 굉장히 많죠? 요거 1,000원어치거든요. 양파 작은 거 한 개 채썰어서 넣어줄게요. 썰은 양파 다 넣어줍니다. 두 가지 다 혈관 건강에 굉장히 좋잖아요. 홍고추도 하나 준비해 주세요. 홍고추 한 개 썰은 것도 준비해 주세요. 양념을 해줍니다. 멸치 액젓 들어갑니다. 취향껏 간해주세요. 올리고당 한 스푼만 들어갈게요. 고춧가루 3스푼 먼저 넣어줄게요. 묻혀가면서 넣어주도록 합니다. 통깨 솔솔 뿌려줍니다. 살살 털어가면서 묻혀주세요. 액젓이 굉장히 구수해서 벌써부터 맛있는 냄새가 싹 올라옵니다. 간단하면서도 이게 굉장히 밥도둑이거든요. 잘 묻혀주세요. 고춧가루 추가할게요. 고춧가루도 취향껏 해주세요. 털어가면서 묻혀줍니다. 자, 부산아지 매표 폐를 맑게 하는 양파하고 부추 무침이었습니다. 여러분들도 초간단이니까 이렇게 만들어 드시고 입맛 살리시기 바랍니다. 감사합니다. 다음 영상 찾아뵐게요.